จะทำการใด นำใช้ในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธ คุณพระธรรม คุณพระสังฆเจ้า ได้มาหุ้มเกล้าเกศา ปกปักฮักษาครูบาอาจ๋ารย์พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ น้อมไหว้สาครูบาอาจ๋ารย์โดยความเคารพทุกรูปทุกองค์ เจริญสุขเจริญธรรม ศรัทธาสาธุชนคนดี แฟนรายการคลื่นสีขาว ครอบครัวคลื่นสีขาวทุกคนทุกท่าน ปบปะกั๋นทุกวันอังคาร 20 นาฬิกาถึง 22 นาฬิกา โดยอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รับผิดชอบดำเนินรายการในช่วงวันอังคาร ทุกอังคาร ซึ่งเวลา 2 ชั่วโมง อาตมาก็หันว่า โอ้ ครูบาอาจ๋ารย์ตี้เป๋นนักเตสน์ดีๆ มีอยู่เยอะแยะไปหมด อยากจะนำมาหื้อศรัทธาญาติโยมได้ฟังสิ่งใหม่ๆ ตี้เพิ่มเข้ามาในรายก๋านของเฮา ก็ได้ประสานงานกับครูบาอาจ๋ารย์หลายรูปหลายองค์ อย่างตี้ได้แจ้งศรัทธาไปว่า ลงเวลาลงตั๋วไว้แล้วว่าวันอังคาร ทุกวันอังคารต้นเดือนของท่านพระครูสุจินนันทกิจนะ สุจินนันทกิจ เจ้าคณะอำเภอสันติสุข วัดโป่งคำ จังหวัดน่าน อังคารตี้สอง พระครูชลทานพิทักษ์ อังคารตี้สาม ท่านพระครูสังวรศิลาภิรักษ์ อังคารตี้สี่ ท่านอาจ๋ารย์เสน่ห์กาหลง อังคารตี้ห้า ท่านพระครูสถาพร พัฒนรังสี วันนี้ก็เป๋นวันอังคารตี้ห้าแล้วศรัทธา ต๋อนนี้ท่านอาจ๋ารย์ก็คงพร้อมแล้ว แต่ก่อนอื่นต้องขอขอบคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้ได้ไปร่วมงานเนาะ ถวาย ไปร่วมงานแสดงความไว้อาลัย หื้อก๋ำลังใจ๋ลูกหลานครอบครัวของโยมป้อ ของป้อหนานนะ ของป้อหลวงหนานดีเจ ป้อหลวงหนาน จื้อป้อหลวงหนาน อาคม เตจะนา อดีตผู้ใหญ่บ้านหมู่ตี้ 2 ต๋ำบลสองแคว อดีตมัคนายกงานพระราชพิธีอำเภอดอยหล่อ ซึ่งเปิ้นตั้งศพบำเพ็ญกุศลตี้บ้านของอี่ป้อเนาะ ตั้งแต่วันตี้ 24 จ๋นเถิงวันตี้ 29 กรกฎาคม 2568 วันตี้ 30 กรกฎาก็จะมีพิธีตางศาสนาวันพรุ่งนี้เนาะ 10 นาฬิกาเป๋นต้นไป พิธีตางศาสนา 12 นาฬิกา พิธีฌาปนกิจศพ ณ สุสานบ้านสามหลัง หมู่ตี้ 8 ต๋ำบลสองแคว วันนี้ครูบาอาจ๋ารย์ครอบครัวคลื่นสีขาวของเฮาก็ไปเคารพ ตี้เคารพนับถือ ตี้ฮู้จักกับลุงหนานเนาะ ก็ได้ไปร่วมแสดงความเสียใจ๋กับเจ้าภาพ และร่วมไว้อาลัยแด่ผู้วายชนม์ ในเวลา 15 นาฬิกาตี้บ้านทุ่งท้อ อาตมาภาพก็ได้ไปต๋ามเวลา ไปก่อนเวลาหน้อย ไปปบปะกับท่านอาจ๋ารย์พระครูสถาพร พัฒนรังสี ท่านพระครูวรธรรมนาถ และครูบาอาจ๋ารย์วัดโขงขาวอีกสามรูปไปพร้อมกั๋นพอดี ก็เลยลวดไปฮ่วมบุญกับเปิ้นหั้นเลย แล้วก็ต่างคนต่างเสร็จสนทนากับเจ้าภาพอยู่สักครู่นึ่งก็ปากั๋นเดินทางกลับเนาะ จากนั้นก็มีครูบาอาจ๋ารย์ท่านพระครูกัลยาณปราโมทย์ ท่านพระครูสถิตสารคุณ อาจ๋ารย์วรรณชัย ชยานันโท ท่านอาจ๋ารย์พระครูอภิวัฒน์ และอีกหลายรูปหลายองค์เดินทางไป หลังจากอาตมากลับมาแล้วก็บ่ได้ปบกับครูบาอาจ๋ารย์ ก็ขอบคุณครูบาอาจ๋ารย์ทุกรูปทุกองค์ตวยเน่อ ตางเจ้าภาพเปิ้นฝากขอบคุณมา ขอบคุณเป๋นอย่างสูงว่าอั้น เปิ้นโทรมาเมื่อสักครู่ตะกี้เนาะ เอาละศรัทธา วันนี้เป๋นเวลาของครูบาอาจ๋ารย์ท่านพระอาจ๋ารย์พระครูสถาพร พัฒนรังสี เจ้าอาวาสวัดใหม่พัฒนา ต๋ำบลยางคำ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจ้าคณะต๋ำบล เจ้าคณะต๋ำบลตวยเนาะ เจ้าคณะต๋ำบลยางคำตวย วันนี้จะได้มอบเวลาหื้อเปิ้นเลยเนาะ ศรัทธา เดี๋ยวโทรหาเปิ้นก่อนเนาะ ท่านอาจ๋ารย์พร้อมแล้วยัง โทรหาเปิ้นกำก่อนเนาะ ศรัทธา ท่านอาจ๋ารย์พร้อมแล้วจะได้หื้อเปิ้นเริ่มได้อู้จ๋ากับศรัทธาญาติโยมเนาะ ได้โทรละ พร้อมแล้วยัง ท่านอาจ๋ารย์ พร้อมแล้วยัง ท่านอาจ๋ารย์สถาพร พร้อมแล้วยัง เข้าก่อ เสียงเข้าก่อ เข้า โอ้ ท่านอาจ๋ารย์พระครูสถาพร ท่านอาจ๋ารย์พระครูสถาพรยังไม่ฮับเตื้อนะ รอเปิ้นฮับก่อนนะ ศรัทธา ยังบ่ฮับเตื้อ ไปตางใดหั้นละ อู้กั๋นแต่เจ๊าแล้วนะ บ่ล่างหนีไมค์แหมกั๋นนี่ ต้านอาจ๋ารย์ รับสายด่วน รับสายด่วน ต้านอาจ๋ารย์พระครูสถาพร ขจายรับสายเร็วๆ ต้านอาจ๋ารย์เป๋นนักเทศน์ โดยเฉพาะเรื่องของธรรมพื้นเมืองนี่ถือว่าหาตั๋วจับยากเหมือนกั๋นเน่อศรัทธา เป๋นนักเทศน์ตี้อู้เถิงว่าจัดรายก๋านมาเมินนานแล้วนะ รุ่นแรกๆ ของคลื่นสีขาวของเฮาแล้ว แต่ระยะหลังเวลาบ่ลงตั๋ว ตึงเปิ้นตึงตั๋ว ต้านอาจ๋ารย์ก็บ่ค่อยสะดวก ก็เลยได้ห่างหายไประยะนึ่ง ต๋อนนี้ก็ได้ติดต่อประสานว่าขอต้านอาจ๋ารย์ได้มาจัดรายก๋านตวยกั๋นจิ่มเต๊อะนะ ต๋อนนี้ก็ฮับปากกั๋นเรียบร้อยแล้วเนาะ ว่าจะมาจัดรายก๋านในวันอังคารตี้ 5 อังคารเดือนใดตี้บ่มีตี้ 5 ก็จะรวบลงมาหื้อเปิ้นจัดวันตี้ 4 พร้อมกับต้านอาจ๋ารย์เสน่ห์กาหลงเนาะ ต๋อนนี้ก่ำลังโทรไปหาต้านอาจ๋ารย์ ยังดับปิ้งอยู่เน่อศรัทธา ยังบ่ฮับสายเตื้อ เอ อย่างใดหา นัดหมายกั๋นแล้วนะนี่ นัดหมายเรียบร้อยแล้วนะ เดี๋ยวเนาะ เดี๋ยวก็ลองดูว่าต้านอาจ๋ารย์จะเป๋นอย่างใด ต้านอาจ๋ารย์ต้านพระครูสถาพร เอ อย่างใด ตะกี้ก็ติดต่อกั๋นไลน์นี้แล้วนะ ต้านอาจ๋ารย์ไม่มีผู้รับสาย นะ เอ้า ย้ำๆ โทรย้ำๆ ก็แล้วกั๋น เอาว่าอย่างใดกั๋น ต้านอาจ๋ารย์พระครูสถาพร รับสายหน่อย รับสายหน่อย เปิ้นเป๋นพระนักเทศน์นะ มาในพื้นที่ของลำปูนเจียงใหม่นี่ก็ถือว่าเป๋นอีกรูปนึ่งตี้มีจื้อเสียงในก๋านเทศน์ธรรมพื้นเมือง อาตมาชอบธรรมตี้เปิ้นเทศน์ มีคราวนึ่งศรัทธา นิมนต์เปิ้นไปเทศน์เรื่องต๋ำนานหอยไห้ ศรัทธาญาติโยม ปะโตโตโต ศรัทธาไห้นักเหลือหอยก่อน ฟังแล้วก็ไห้ตวยเปิ้น บางคนว่า อี่แม่ฟังธรรมเรื่องนี้แล้ว บ่าเดี่ยวอี่แม่เลิกกิ๋นหอยเลยนะ อาจ๋ารย์บ่กล้ากิ๋นหอยแหมแล้ว ว่าอั้นนะ เอ๊ะ เป๋นอย่างใดนี่ โทรก็บ่ฮับนี่ฮะ บ่ล่างลืมกา ไปลืมได้อย่างใดเนาะ อู้กั๋นตะกี้แต่เจ๊านิ่มดายเนี่ย เปิ้นก็เตรียมตั๋วแล้วนะ หรือว่ามีปัญหาขัดข้องตังใดเอ่ย อ่ะ ขออนุญาตประสานหื้ออีกสักกำเน่อศรัทธา ขอรบกวนเวลาศรัทธาเนาะ รบกวนเวลาศรัทธา ประสานงานหื้อคน ต้านอาจ๋ารย์สถาพรแหมกำก่อนเน่อ ว่าอย่างใดนี่ ว่าอย่างใดจ๊ะ บ่ฮับสายนี่หือ ติดอะหยังอยู่กา อย่างใดหือ เปิ้นเป๋นนักเทศน์นะ บ่าเดี่ยวก็เป๋นนักพัฒนา เป๋นครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้มีฝีไม้ลายมือตังงานช่างตวยเน่อศรัทธา งานช่าง ช่างไม้นี่ฮู้สึกว่าจะทำได้ทุกอย่าง โดยเฉพาะเกี่ยวกับคุรุภัณฑ์ สังฆภัณฑ์ต่างๆ เนาะ สัตภัณฑ์ก็ได้ ธรรมาสน์ก็ได้ อาสนะสงฆ์หรือโต๊ะหมู่ปู๋จานี่ทำได้หมดเลยนะ ต้านอาจ๋ารย์พระครูสถาพรของเฮานี่ ถือว่าเป๋นพระสงฆ์ตี้บ่ธรรมดาเลยศรัทธา ความฮู้ความสามารถรอบตั๋วรอบด้าน ปัจจุบันก็ได้รับความไว้วางใจ๋จากหลวงป้อเจ้าคณะอำเภอดอยหล่อ หื้อได้เป๋นเจ้าคณะต๋ำบลเนาะ เจ้าคณะต๋ำบล หื้อเป๋นเจ้าคณะต๋ำบลยางครามนะ ยางคราม ซึ่งก็มีหลายหัววัดตวยกั๋นศรัทธา ต้านอาจ๋ารย์เป๋นพระสงฆ์ตี้ได้รับความไว้วางใจ๋ ได้รับฉันทามติจากพระสงฆ์หัววัดในพื้นที่ หื้อขึ้นมาเป๋นเจ้าคณะต๋ำบล เมื่อบ่เมินนานมานี้เนาะ ก็ได้ไปมุทิตา เนื่องในโอกาสตี้ต้านอาจ๋ารย์ได้รับสัญญาบัตรพัดยศ เพิ่มพระครูจั๊นเป๋นพระครูจั๊นเอกเนาะ ถ้าจะมาแล้ว พร้อมแล้ว เนาะ ศรัทธาญาติโยมตะกี้ถ้าจะติดอย่างสักอย่าง ถวายความเคารพท่านอาจารย์ ครับ รับแล้ว ฮัลโหล ครับผม ครับผม พร้อมแล้ว แนะนำตั๋วคนเดียว ครับ ได้ยินครับ แนะนำตั๋วคนเดียวเลยเน่อ ออกแล้วเน่อ ออกอากาศออนแอร์แล้ว กราบนิมนต์อาจารย์เลยครับ ท่านอาจารย์อู้ได้เลยครับ ได้ยิน ผมได้ยินเสียงอาจารย์ตะเกียะ ต๋อนนี้เงียบไป อาจารย์ได้ยินเสียงผมก่อ ครับ ได้ยินอยู่ครับ โอเคครับ กราบนิมนต์ท่านอาจารย์ได้เลยครับ ครับผม ครับ ก็กราบถวายความเคารพกับครูบาอาจารย์ คณะศรัทธาญาติโยม ท่านผู้ฟังทุกท่าน ในโอกาสคืนนี้ก็อาตมาภาพ เกล้ากระผม พระครูสถาพร ภัทรรังสี เจ้าอาวาสวัดใหม่พัฒนา เจ้าคณะตำบลยางคราม ก็วันนี้ก็ได้มีโอกาส โดยการเชื้อเชิญจากท่านอาจารย์ ท่านพระมหา เปิ้นได้นิมนต์ว่าคืนนี้นิมนต์อาจารย์เตศน์ธรรมกำ พอดีว่าท่านอาจารย์เปิ้นหื้อธรรม เซาะธรรมหมายฮ้อย พอดีเซาะบ่ปะสักกำ ก็ห่างหายไปเมินนักแกตี้บ่ได้เตศน์ธรรมผ่านรายการ ผ่านระบบอิเล็กทรอนิกส์ หื้อศรัทธาญาติโยมท่านตังหลายได้ฟังกั๋น ก็บางท่านก็อาจจะลืมไปละ ก็เมินนักแก ก็วันนี้ก็ได้ฮับเกียรติและก็เป๋นโอกาสอันดียิ่งเนาะ ตี้จะได้มาเตศน์เตสนาธรรมหื้อกับคณะศรัทธาญาติโยมท่านผู้ฟังได้สดับฮับฟังแหมโอกาสนึ่ง แหมครั้งนึ่ง ก็ตลอดเถิงต้องขอกราบถวายความเคารพกับครูบาอาจารย์ทุกท่านตี้ได้ฮับฟังอยู่ขณะนี้ วันนี้นะก็ ธรรมเตสนาตี้จักได้เตศน์นี่ก็บ่ยาวเต้าใดนัก แต่ว่าบ่ยาวก็ยาวอยู่ ก็วันนี้ก็จะเอาธรรมสอนแบบปื๊นบ้านล้านนาเฮา ได้มาเตศน์หื้อท่านตังหลายได้ฟังกั๋น ส่วนธรรมต๋ำนานหอยฮ้อยนี่ เดี๋ยวถ้าเซาะปะแล้วก็ก่อยประสานท่านอาจารย์มหากำนะ ว่าจะได้เตศน์อย่างใด เพราะว่าดูแล้วถ้าระยะเวลา 1 ชั่วโมงนี่น่าจะบ่จบ โอ้ ถ้ายาวนักแก ก็คงจะได้ ถ้าเตศน์ก็ ถ้าปะ ถ้าได้เตศน์ก็คงจะแบ่งเป๋นสองช่วงเนาะ ได้เตศน์ เพราะฉะนั้นแล้วก็ในโอกาสเมื่อคืนนี้ วันนี้วันก๋านตี้ 29 กรกฎาคมเนาะ ก็จะได้ถือโอกาสนี้ได้เตศน์เตสนาธรรมปื๊นเมือง วันนี้จะได้เตศน์เตสนาเรื่องทศพิธราชธรรมเนาะ อันนี้ทศพิธราชธรรมนี่ก็คือหลักธรรมเกี่ยวกับก๋านปกครองโดยตรงเนาะ นี่ผู้ปกครองตังหลายก็ใจ๊หลักธรรมอันนี้เป๋นแนวในก๋านประพฤติปฏิบัติ และก็ในก๋านปกครองต่างๆ แม้แต่พระบาทสมเด็จพระเจ้าอยู่หัวก็ พระองค์ก็ทรงใจ๊หลักทศพิธราชธรรมนี่แหละปกครองไพร่ฟ้าประชาราษฎร์เนาะ เพราะฉะนั้นก็หลักธรรมเกี่ยวกับเรื่องทศพิธราชธรรมนี่ก็เป๋นหลักธรรมตี้พระพุทธองค์ได้ทรงแสดงเอาไว้ เปื้อเป๋นแนวตางสำหรับผู้ตี้จักได้บริหารในก๋านปกครองในองค์กรต่างๆ ซึ่งสามารถ ทุกคนสามารถนำมาประพฤติปฏิบัติได้ แล้วนำปาหลักธรรมกำสอนเหล่านี้ไปเป๋นแนวในก๋านประพฤติปฏิบัติ เปื้อจะหื้อได้องค์กรหรือว่าในสถานที่ตี้ท่านทำงานอยู่ หรือว่าปกครองอยู่นั้นราบรื่น และก็เป๋นไปในตางตี้ดี ในกรอบของหลักธรรม ราะนั้นแล้วโอกาสนี้ก็จักได้เตสน์เตสนาธรรม ทศพิธราชธรรม หื้อต้านตังหลายได้สดับฮับฟังพร้อมกั๋นในโอกาสบัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ อะปะมัมปิ สุตวานะ ธัมมัง กาเยนะ ปัสสะติ ธัมมัตตะโร โหติ โย ธัมมัง นะปะมัจจาติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันมาพร้อมอยู่นำหน้า ตังปรารถนาใค่ได้ ยังสุขพร้อมไขว่สามประก๋าน คือสุขสำราญพร้อมหน้าในโลกลาเมืองคน มีองค์ต๋นพร้อมถ้วน บ่ขาดด้วนเสียสะเหน่ บ่ห่อนมีพยาธิมาต้องปาดก๋ายา เข้าของหาได้ง่าย ดูตั้งใจ๋จ่ายเตตาน มีลูกหลานใหญ่น้อยอยู่ต๋ามถ้อยกำสอน บ่อาวรณ์โศกเศร้า ตุ๊กค่ำเจ๊าใจ๋บาน สุขแถมผาก๋านนึ่งใส ยามต๋นได้ไกลก๋ามรณาความหน้า ได้เกิดเมืองฟ้าไปบน หรือเกิดเมืองคนโลกใต้ มีสุขพร้อมไขว่วันคืน อายุยืนจื้นจ้อย บ่ต่ำก้อยมองผ่าน สุขแถมผาก๋านนึ่งโสด สุขยิ่งโยชน์สุดปาย ตุ๊กข์ดับหายเสี้ยงขอด นับเป๋นยอดใจ๋บาน คือสุขในพระนิพพานเวียงแก้ว สุขเลิศแล้วบ่อาจคณนา จุมศรัทธาน้อยใหญ่ต่างมักใฝ่ สุขสามประก๋านจึงได้ หื้อตานข้าวน้ำวัตถุพร่ำ ต๋ามมีศีลดวงดี ห้าแปดได้กดแขวดรักษา ยอมมือวันตาตั้งเก้าไหว้พระเจ้า ฟังธรรมจุ่งดาจ๋ำ มาติดต่อต๋ามบาทข้อกองธรรม บาทนี้แด่เต๊อะ สาธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ นำสัตว์สงสารโลกใต้ ป๊นเอาไหม้เครื่องขีได้ สวัสดีจื้นจ้อย พระกล่าวถ้อยสอนปัน ว่ากั๋นกึ๊ดผันใค่พรากคืนได้ ป๊นจากอบายจุ่งขงไขว่ หลีกเว้นหนีจากเส้นตางดำ บำเพ็งธรรมกุณใหญ่ สืบแต่ไท้ 10 ประก๋าน คือว่าตานังหมั่นหื้อตานข้าวน้ำวัตถุพร่ำ ปัจจัยผืนความใบ้เครื่องใจ๊ ต๋ามหาได้มีมาต๋ามเจตนา ยกยื่นโดยใจ๋จื้นยินดี แก่เจียงจี๋ป้อแม่ตังเฒ่าแก่ ต๋านายแก่ญิงจายน้อยใหญ่ อันตุ๊กข์ไร้อนาถา สองดวงต๋าผ่อคอย ใจ๋จื้นจ้อยใจ๋บาน หันคนผ่านมาไกล อย่าด่าไล่จ๋ำหนี มีบ่มีก้อยอู้ หื้อเขาฮู้ต๋ามลาย ศรัทธาผายมากกว้าง ได้ก่อสร้างศาลา ตังมักกาน้อยใหญ่ ขัวคำไตนาตี ไม้ลูกดีล่มกว้าง ป ปูกิ่มข้างก๋องตังแป๋ง ตุบปางบ่อน้ำโอเตสะ พร่ำตันไป ย่อมเป๋นปัจจัยนำพาหื้อป๊นจากอบายแลนา สีลัง จุ่งคงไขว่กดแขวด ศีลห้าแปดยังคัน สมาทานอย่าขาด อย่าประมาทระวังละ ศีลห้านั้นนาเป๋นเกล้า นักปราชญ์เจ้าจะสอนว่าเป๋นอาภรณ์ประเสริฐ หื้อบังเกิดสวัสดีคนโลกีย์ลุ่มฟ้า มีศีลห้าอยู่กับต๋น บ่กังวลร้อนไหม้ เตียนย่อมได้เจยบานสุขสำราญ จื้นจ่อยกั๋นกาดก้อยไก๋กา มรณาลับหากต๋ายลาจากเมืองคน ย่อมเอาต๋นไปเกิดในตี้ประเสริฐเมืองคน หรือเกิดบนฟากฟ้า ก็ย้อนศีลห้านำไปแลนา ปริจจาโก บ่มีใจ๋ทะหนี มีใจ๋กุ้ยเจยบาน สละตานจุกออกยังของนอกก๋ายา ตั๋วตัณหาใค่ได้ โลภะใหญ่เหลือก๋าน เป๋นตั๋วมารหาดห้าว บ่มอยู่ดาวภายใน ปาหื้อใจ๋มืดบอด ลืมกึ๊ดลอดตางธรรม ปามวลดำมืดเศร้า ปาหื้อเข้าอบาย จุ่งคงไขว่โซ่ยล้างหื้อกิเลสห่างบางเบา จักหื้อเฮาปันรอดอมตะยอดนิรปานแลนา อาจจะวังบ่มีใจ๋หัน กดเลวบิดเบี่ยงเบวเสียธรรม จักกระตำแต่งใจ๋ก๋านน้อยใหญ่ใดๆ หื้อเป๋นไป โดยซื่ออย่าได้หื้อเสียธรรม จักไขกำกล่าวถ้อย อย่ากัดก้อยเสียศีล จักอาจิณกึ๊ดใฝ่หื้อตวยไต่ต๋ามกอง อย่าทะลิป่องหลีกเว้นหนีจากเส้นกองดี จักเป๋นสาลี จ้วยกำหื้อล่วงล้ำตางผ่านแลนา มัตตวัง มีใจ๋บ้านอ่อนก้อม ลู่นบน้อมวันตา ยังครูบาป้อแม่คนเฒ่าแก่ ลุงแอ่วบ่สะหาว ฮึกหยาบอยู่สุภาพต๋ามธรรม แม้นสักนำยศใหญ่บ่นาใก้ ถือต๋นหื้อหลีกป๊นอามาตย์ตังภัยราช คนในแป๋งใจ๋ใส จื้นจ้อยใค่กล่าวถ้อยกำหวาน บ่จ่างหันหยาบจา บ่ปากกาจาแข็ง ลู่ยำแยงคนเฒ่าตังเจ้า เจ้าเจียงจีย่อมเป๋นตางดีผ่องแผ้ว ได้กาดแก้วอนตรายแลนา ตะโปมีเปียรหลายจะใจ๋ก๋านน้อยใหญ่ตางดี บ่ละหนีลี้ห่าง หื้อเคินค้างก๋างหน ก๋านกุศลก่อไว้ ก๋านเลี้ยงใส่อินทรีย์ เรียนกุณดีสีปราสาท บ่ละขาดวางลา หมั่นอดสาจุด้าน บ่ขี้คร้านหลังยาว ย่อมเป๋นฮาวขัวไต่ปาป๊นดอนไม้เครื่องกาแลนา อะโกโธ บ่โกธาร้ายโหด คือบ่โขดคนใด นาบ้านใสยิ้มย้อย อยู่จักว่าไอ้สันดี อหิงสาบ่ละวีค้ำคา ยังไพร่ฟ้าปัจจาตังสัตว์นานา น้อยใหญ่หลีกเว้นไว้เสียไก๋ ขันติหื้อมีใจ๋เตี้ยงมั่น อดเยื้อนกั๋นเวทนายามเมื่อโรคาพยาธิมาต้องปาดเถิงต๋น บ่เล่ร่อนนักว่าบ่จมดา อือคังปงใจ๋วาง เยื้อนกั๋นอดอยู่หั้นยาวยายามเคืองกาตุ๊กข์ยากยามลำบากตกหั้น อดกระตำก๋านน้อยใหญ่หื้อเสี้ยงไขว้ต๋ามมี บ่ฮู้หนีขี้คร้าน บ่ฮู้ย้านกั๋วก๋าน มีใจ๋บานบ่ผ่อน บ่ว่าฮ้อนและหนาว แป๋งใจ๋ยาวตั้งมั่น บ่ด่วนสันวางลายามคนจ๋าว่าร้าย บ่ด่าใส้แตนกำ ขันติธรรมนี้เล่าเป๋นธรรมเก่าเดิมมา นักปราชญ์จ๋ากล่าวถ้อยว่าเป๋นธรรมงามสอยร้อยสังวาล เป๋นอลังก๋านประเสริฐหื้อบังเกิดสัตย์สันดีแลนา อวิโรธนัง บ่ละวีเยียะร้าย บ่ตอบใส้แตนเวร จากปะเข็ญเมื่อซ้อย บ่จื้นจ้อยเจยบาน ธรรมสี่ประก๋านนี้ใส้มีแต่ไท้เดิมนำ เรียกตสะราชธรรมผ่องแผ้ว ปาหื้อแล้วมโนในกั๋น คนใดน้อยใหญ่ปฏิบัติได้ต๋ามลาย ย่อมสมหมายกู้เจื้อดังใฝ่เอื้อผาถนาแลนา มูลศรัทธา มวลหมู่อันพร้อมอยู่ฟังธรรม ได้ดาจ๋ำติดต่อบ่ขาดข้อ เถิงป๋ายบาปกรรมหลายถ้อยไร้ ใผสร้างไว้กับตั๋วจักปะมัว ไม่เอาตุ๊กข์โศกเศร้าเคืองเข ส่วนกระตำดีมากน้อยแม้นเต้านิ้วก้อยไปมือ เป๋นดังลือก็แล้ว ปากัดแก้วไพมารได้เจยบานค่ำเจ้า บ่โศกเศร้ากั๋นใด ก่อนจากไกลละพรากต๋ายละจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ กั๋นว่าผละบุญตันมีมากได้สร้างไว้ หากอดีตาย่อมจักปาไปรอดเวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาดบ่ไม่มาดกั๋นได้ ก็มีโดยประก๋านดังนี้แลนา นิฏฐิตัง ขียาสังวัณณนา วิเศษจา ห้องเหตุธรรมเตสนา ทศพิราชธรรม ก็บังคมสมเร็จเสด็จ ธรรมเตสนาตี้ท่านตังหลายได้ฟังจบไปก็มีจื้อว่าทศพิราชธรรม 10 ประก๋านเนาะ ก็อย่างตี้เกริ่นไว้เบื้องต้นตะกี้ ทศพิราชธรรมนี้เป๋นธรรมในเรื่องของก๋านตี้จะนำมาเป๋นหลัก เป๋นแนวตางในก๋านปกครองในกลุ่ม ในชุมชนต่างๆ หรือครอบครัวก็ได้เนาะ ได้หมด ซึ่งหากผู้นำนั้น โดยเฉพาะตั๋วเป๋นผู้นำ หรือว่าเป๋นหัวหน้านี่ ถ้ามีหลักธรรมเหล่านี้ ก็เจื้อว่าก็สามารถจะปกครอง และก็ประคับประคองในองค์กรนั้นๆ ในสถานที่นั้นๆ อันได้อย่างมีประสิทธิภาพเกิดขึ้น ซึ่งมีตวยกั๋นตัง 10 ประก๋าน 10 ประก๋าน อันตี้นึ่งนี่ก็คือ ตานังเนาะ ตานังนี่ก็คืออย่างเฮาฮู้กั๋นนะ ศรัทธาญาติโยมต้านตังหลาย ตานังก็หมายเถิงก๋านหื้อตานเนาะ หื้อตานตี้นี่ก็หมายเถิงก๋านหื้อตาน ข้าวน้ำโภชนะอาหาร ปัจจัยวัตถุตาน สิ่งของอันเป๋นประโยชน์ สิ่งของอันจ๋ำเป๋นใจ๊ สิ่งของอันจะมีความสำคัญต่อบุคคลตี้จะฮับนั้นๆ ซึ่งก็หมายรวมได้ทั้งหมด โยมญาติท่านตังหลาย ก็เบื้องต้นเฮาก็อย่างจาวพุทธเฮาน่ะ เบื้องต้นก็ถวายเนี่ย ทำนุบำรุงพระสงฆ์องค์เณร ต๋ามสมควรแก่ฐานะ ต๋ามสมควรตี้จะทำได้ พระสงฆ์องค์เณรเป๋นเบื้องต้น แล้วก็ป้อแม่ ปี้น้อง ถ้าเป๋นในครอบครัวก็จะเป๋นในเรื่องของสามีภรรยาลูกเต้า ก็จะจ้วยเหลืออนุเคราะห์สงเคราะห์ เปิ้นฮ้องว่าหื้อตาน ก็คือก๋านหื้อนั่นแหละเนาะ หื้อความสุข หื้อความสะดวกสบาย หื้ออะไรอะหยังต่างๆ หื้อกับผู้อื่นตี้เปิ้นด้อยกว่าเฮากา หรือว่าเปิ้นก่ำลังลำบาก ป้อแม่ครูบาอาจ๋ารย์ต่างๆ แต่โดยย่อยเฮานี่ก็ได้ยินกำว่าหื้อตาน ก็หมายถึงว่าเนี่ย มักจะเข้าใจ๋ว่ากับพระสงฆ์องค์เณรตี้วัด แต่อันนี้ก็ส่วนนึ่งเนาะ ตี้มีความสำคัญ เฮาก็จะต้องคอยดูแลทำนุบำรุง เพราะฉะนั้นเมื่อหัวหน้าหรือว่าผู้ปกครองตี้ดี มีจิตอันเป๋นกุศล หมั่นกิ๋นหมั่นตาน หมั่นหื้อหมั่นปั๋นหมั่นแบ่ง หื้อกับลูกน้อง หรือบุคคลใดบุคคลนึ่งในองค์กรตั๋วเก่านี่ก็จะได้ใจ๋กั๋น กับลูกน้อง หรือว่าคนตี้อยู่ตวยเฮาก็จะมอบความฮักหื้อตอบขึ้นมา อันนี้เป๋นต้น อันนี้อันตี้นึ่ง ส่วนอันตี้สองนั้นเปิ้นก็บอกว่า ปริจาโค หรือว่าปริจาโคนั่นน่ะ บริจาคก็คล้ายๆ กั๋นกับข้อนึ่งเนี่ยเนาะ อันตี้สอง สีลัง ผมขออภัยตวย สีลังก็คือศีล ศีลนี่ก็คือก๋านฮักษากายวาจ๋าใจ๋หื้อตั๋วเฮานั้นสงบเรียบร้อย ญาติโยมศรัทธาตังหลาย ศีลนี่ก็อย่างเฮาได้ยินกั๋นนะ ว่ายึดปฏิบัติกั๋นนะ เอามาเป๋นแนวในก๋านดำเนินชีวิต ก็ศีลห้าข้อเป๋นเบื้องต้นนะ อย่างตี้บ่ได้ขอมาได้ห้าข้อนี่พ่องก็ยังดีอยู่แหละ เพราะว่าเฮาจะอยู่ในสถานะใดอย่างใด ถ้าผู้นำหมั่นกิ๋นหมั่นตาน หมั่นแบ่งปั๋นหื้อกับลูกน้อง แล้วก็มีศีลตวยแหมนี่นะ โอ้ รับรองเจริญรุ่งเรือง เจริญก้าวหน้า เพราะศีลนี้มันเป๋นเครื่องหมายของคนดี ศีลนี้จะเป๋นก๋าน ถ้าเฮามีศีลเนี่ย มันจะเป๋นก๋านบ่งบอกเถิงบุคคลแต่ละคนแต่ละท่าน ผู้นำแต่ละคนแต่ละท่าน ว่าเป๋นจาใดพ่อง เพราะศีลนี้เปิ้นฮ้องว่าเป๋นก๋านฮักษากายวาจ๋าและใจ๋หื้อบุคคลคนนั้นเนี่ย หื้อสงบร่มเย็น อย่างนี้เป๋นต้น อันนี้คือศีล เฮาก็ฮู้กั๋นอยู่เนาะ ศีลห้าข้อตี้เป๋นเบื้องพื้นฐานของชีวิตเฮา ตี้เฮาสมาทานเอาตึงวัน ตึงวัน ตึงวัน ก็คือศีลนี่แหละ นำมาเป๋นแนวในก๋านประพฤติปฏิบัติ อันตี้สาม ปริจาโค บริจาค คือก๋านบริจาค คือสละ ว่าอั้นเต๊อะเนาะ คือก๋านเสียสละอย่างใดอย่างนึ่งตี้มีในตั๋วเฮา นึ่งก็คือความสุข เสียสละเวลา เสียสละความสุข เสียสละทรัพย์ เสียสละสิ่งของ เอื้อเฟื้อเผื่อแผ่แบ่งปั๋นหื้อกับผู้อื่น มันก๋านปริจาโคคือก๋านเสียสละนี่ก็คือ อย่างตี้เฮาจั้งอยู่ตวยกั๋นเนาะ แต่บางอันบางงานบางเรื่องมันก็จะต้องเสียสละ ตึงเวลา ตึงอะหยังต่างๆ งานนั้นมันจึงจะสำเร็จ ก๋านปกครองคนเหมือนกั๋นนะ ถ้าหัวหน้ามีก๋านเสียสละพ่อง ตึงขลึกตึกตักมาจ๋ำเป๋นต้องจ่ายแล้วเด้อ กับหัวหน้าก็จะต้องจ่ายก่อนละ โจ๊กก่อนละ ก็อย่างเพราะว่าหัวหน้าเป๋นผู้นำ เมื่อเป๋นเถิงเวลาตี้จ๋ำเป๋นแล้ว กับหัวหน้ามันต้องจัดก๋านก่อนนี้ เพราะฉะนั้นอันนี้เป๋นเรื่องตี้สำคัญ หัวหน้าผู้ปกครองตี้ดีก็จะต้องฮู้จักมีความเสียสละเป๋นอย่างสูงกว่าลูกน้อง อย่างนี้เป๋นต้น บ่ขี้โลภ ตัณหาล้ำไป ตึงของภายใน ตึงของภายนอก เจ้าขันธ์เฮา ความโลภ ความโกรธ ความหลงตังหลายเนี่ย มันบ่มอยู่ในใจ๋ล้ำไปก็บ่ดี ก็วิธีก๋านตี้จะนำออกหื้อมันเบาบางก็คือเนี่ย ก๋านสละ หื้อปัน เพื่อตัดยังโลภ ความโลภตังหลายในใจ๋หื้อมันหมด หื้อมันเบาบางลง อันนี้เป๋นต้น อันต่อมาก็คือ อัชฌชวัง ก็คือ ต้องมีศีลธรรมเนาะ มีศีลธรรม มีหลักธรรม กับเนื้อกับตั๋ว ในก๋านประพฤติ ในก๋านปฏิบัติ ในก๋านปกครองดูแลกั๋น ผู้นำตี้ดีนั้นก็จะต้องมีหลักธรรม มีศีลธรรม คุณธรรม จริยธรรม ศีลธรรม ควบคู่กั๋นไป บ่ใจ้ว่ามีต๋ำแหน่งหน้าตี้แล้วก็ยังได้ก็ได้ เองก็ อันนี้ก็บ่ได้ดังกำ มันจะต้องระมัดระวัง ถ้าเฮามีศีลธรรมอยู่กับเนื้อกับตั๋วแล้ว เจื้อว่าอยู่ตี้ไหนก็เจริญรุ่งเรือง อยู่ตี้ไหนก็คนฮักคนหุม ของมีศีลธรรมกับเนื้อกับตั๋ว มีอะหยังก็ต้องอู้กั๋นโดยความจริง โดยความสัตย์ซื่อ ทำก๋านทำงานก็ด้วยความสัตย์ซื่อ บ่มีนอกบ่มีใน ถ้ามันมีนอกมีใน บ่ซื่อสัตย์ต่อกั๋นนะ โอ้ ยากละ เพราะฉะนั้นอันนี้ก็เป๋นเรื่องตี้สำคัญเนาะ ต้องมีความซื่อสัตย์สุจริต แล้วก็มีคุณธรรม ศีลธรรมเอาไว้กับเนื้อกับตั๋ว ถึงจะสามารถปกครองกั๋นได้อย่างราบรื่นและดีต่อไปตังหน้าเนาะ อันต่อมาก็คือมัทธวัง ก็คืออ่อนน้อมถ่อมตน ผู้ตี้ทำงานเกี่ยวกับก๋านปกครองนี่ กระด้างกระเดื่องก็บ่ได้นะ บ่ใจ้ว่ามีอำนาจบาดใหญ่แล้วปะต๊อก ใค่จะได้ก็เยียะ ใค่ทำใดก็ได้นี่ บ่ได้นี่ ถามว่าได้ก่อ มันก็ได้โดยอำนาจ แต่ว่ามันก็ได้ก้าอำนาจ แต่บ่ได้ใจ๋ลูกน้อง หันก่อ อ่อนน้อมถ่อมตนต่อผู้อาวุโสกว่า อ่อนน้อมถ่อมตนต่อป้อแม่ ครูบาอาจ๋ารย์ ปู่ลุงน้าอา ผู้เฒ่าผู้แก่ ผู้มีพระคุณแก่เฮาตังหลาย อู้อยู่ อู้หยังทำหยังหื้อสุภาพเรียบร้อย บ่ใจ้ว่ามียศ มีต๋ำแหน่ง มีอำนาจหน้าตี้แล้วปะต๊อกแป๋งหน้าก้อยซะเปิ้นนี่ โอ้ อย่างอี้ก็บ่ได้เนาะ อันนี้อันตราย เพราะฉะนั้น มัทธวังนี่ก็หมายถึงว่าหื้อมีความอ่อนน้อมถ่อมตน อู้จ๋าหยังก็ยิ้มแย้มแจ่มใสอย่างเงี้ย นี่เป๋นต้น เพราะฉะนั้นถามว่า อันเนี้ยเป๋นเรื่องตี้สำคัญ เรื่องใก้ๆ ตั๋วเฮาเนาะ อันนี้ก็ลองไปพิจารณา ก็คือก๋านอ่อนน้อมถ่อมตนเนาะ ประก๋านต่อมาก็คือตะโป ตะโปนี่หมายถึงมีความเปียร ศรัทธาญาติโยมตังหลาย เฮาทำอะหยังก็จ้าง ถ้ามีความเปียรมานะสูงนี่นะ ทุกอย่างสำเร็จหมดอะ บ่ใจ้ว่าเยียะไปได้น้อย ขี้คร้านอะ สวะละห้าอีกอะ เอาละ ไปเกิ่งหางดาว เกิ่งก๋างหางมะ บ่แล้วสักกำ สะเหียไปเหีย ขี้คร้านเนี่ย เอาละ ไว้ก๋างหนก๋างหาว เออ บ่ไปตังหน้าสักเตื้อ เพราะฉะนั้นอันนี้ผู้นำจะต้องมีความเปียรกว่าลูกน้องนะ เนาะ ลูกน้องโมอั้นเนี่ย หัวหน้ามันจะต้องนักเหลือนั้น ต้องมีความเปียรสูงๆ งาน เริ่มทำงานแล้วบอกอะ จะว่าเอานี่เน่อ เยียะนี่เน่อ ลูกพี่หายแซบ เออ ก็บ่ได้ ต้องหัวหน้าต้องคอยประคับประคองดูแลตลอด เปียรในก๋านทำงาน มีความเปียรในก๋านเฮียนฮู้ พัฒนาตั๋วเก่าไปอยู่ตลอด อย่าไปขี้คร้าน บ่ใจ้ว่าใค่ไปก็ไป ใค่หยังก็หยัง ใค่อยู่ก็อยู่ นี่ เออ อย่างอี้ก็งานก็บ่สำเร็จ ก๋านปกครองเฮาก็โย่หย่อนไปละ อดต่อก๋านทำก๋านทำงาน ตังงานส่วนตั๋ว ตังงานส่วนรวม บ่ว่างานเปิ้น บ่ว่างานตั๋วเนี่ย ตึงวันนี้เฮาก็หันกั๋นอยู่เนาะ แต่บางท่านบางองค์ก็ ครูบาอาจ๋ารย์ก็สละแต๊เน่อ ก็ล่องต้องเตียว ไปหั้นไปนี่ ศรัทธาญาติโยมเฮาตังหลายเนี่ย เปิ้นปู๋หลวงกา ก๋ำนันกา เป๋น สส เป๋น สท เป๋น สจ กา หรือนายกอะหยังต่างๆ กั๋น ก็บางคนบางท่านก็ทำเปื้อชุมชน สละเวลาแต๊ สละ มีความเปียรมุมานะในก๋านทำก๋านทำงาน พัฒนาชุมชน พัฒนาองค์กรหื้อเจริญก้าวหน้าติ๊กๆ เนี่ย เฮาก็จะฮู้หันกั๋นทุกวันนี้เนาะ อันต่อมาก็คืออักโกโธเนาะ ก็นี่ก็ผู้นำก็จะไปขี้โขด ขี้มิ่ง โขดมิ่งก็บ่ได้ละ ถ้าพอมีอะหยัง อะหยังน้อยบ่ถูกใจ๋นะ ก็โขดก็มิ่งเนี่ย เออ ลูกน้องหนีละหมดอะ บ่ใค่เข้าใก้ละ อย่างนี้เป๋นต้นเนาะ อหิงสา ก็คือ บ่ เปิ้นฮ้องว่าบ่ ทำลาย เหมือนละทำร้ายต่อลูกน้อง ต่อบุคคลตี้ด้อยกว่าเฮา บ่ขู่ บ่เข็น บ่อะหยังต่างๆ เนี่ย ก็คือหลีกเลี่ยงเนาะ ก๋านทะเลาะวิวาท หลีกเลี่ยงตี้จะทำลายซึ่งกั๋นและกั๋น ทั้งตางตรงและตางอ้อม ด้วยก๋ายวาจ๋า ด้วยใจ๋ ทุกอย่างอะ ถ้าเป๋นผู้ปกครองหัวหน้าตี้ดี ผู้ปกครองตี้ดีเนี่ย ก็จะต้องบ่มีกำว่าอหิงสาละ ก็คือบ่ต้องจะไปเยียะไปทำหื้อลูกน้องได้ลำบากนี่ก็บ่ใจ้ละ อันนี้ก็บ่ถูกต้อง ต่อมาก็คือขันติ คือมีความอดทน อันเนี้ยสำคัญญาติโยมตังหลาย ตึงวันนี้ส่วนใหญ่แล้วมันต้องขาดตั๋วเนี้ย ขันตินะ ความอดทน อดกลั้นหลายๆ อย่าง อดทนอดกลั้นต่อกำอู้กำจ๋า อดทนอดกลั้นต่อปัญหาต่างๆ ตี้เข้ามารุมเร้า เจื้อแน่ว่าทุกองค์กรทุกสถานตี้อะ บ่มีอันตี้จะราบรื่นนะ มันต้องมีปัญหา ปัญหาคนกับปัญหาอย่างอื่น บ่ปัญหาภายในกับปัญหาภายนอก เพราะฉะนั้นผู้ตี้เป๋นหัวหน้าหรือว่าผู้เป๋นผู้ปกครองตี้ดีเนี่ย ก็จะต้องมีความอดทนแก้ไขปัญหาไป ยากลำบากเป๋นใดก็จะต้องแก้ไขปัญหาไป นอกจากนี้ นอกจากขันติอดทนต่อเรื่องต่างๆ แล้วก็จะต้องอดทนต่อโรคภัยไข้เจ็บ อดทนต่อความตุ๊กข์ความยากหลายๆ อย่าง เฮาเถิงจะดี อย่างเฮาอยู่ตึงวันเหมือนกั๋นนะ ต้องอดทนโรคภัยไข้เจ็บ ทำก๋านทำงาน ไปหั้นไปนี่ ฮ้อนบ่ว่า ฝนตกบ่ว่า ก็จะต้องอดทน อย่างช่วงนี้ก็เก็บลำไยกั๋นเนี่ย บึดนึ่งฝนอ่อย บึดนึ่งฝนตก วันนี้ก็แดดออก ฮ้อนแหนมวะเนี่ย มันต้องอดหลายๆ อย่าง เพราะฉะนั้นถ้าเฮาบ่อด มันก็บ่ได้มาซึ่งทรัพย์ ถ้าบ่อดทนก็บ่ได้มาซึ่งความสำเร็จ ทำก๋านทำงานอันใดก็ต๋ามเต๊อะ ญาติโยมท่านตังหลาย ถ้ามีความอดทนสูงนี่นะ คนตี้เปิ้นมีความสำเร็จในก๋านดำเนินชีวิตเนี่ย เพราะว่าเปิ้นมีความอดทนสูง โดยเฉพาะครอบครัวเอย อย่างต่างๆ เนี่ย ถ้าบ่มีความอดทนนี่นะ โอ้ ครูบาอาจ๋ารย์นี่ โดยเฉพาะพระสงฆ์ครูบาอาจ๋ารย์เฮาตังหลายทุกคน ทุกตนทุกองค์นี่ เถิงวันนี้นะ บ่มีความอดทนหรือว่าบ่มีขันตินี่นะ โอ้ มันบ่อยู่ได้เถิงขนาดนี้ ญาติโยมตังหลาย มันอดต่อสิ่งหลายๆ อย่างตี้เข้ามาแวะเวียน เข้ามาถูกมาต้องในจิต ในความคิด ในอะหยังต่างๆ เนี่ย ก็จะต้องอดทน ถ้าบ่อั้นก็อยู่บ่ได้หามะเนี่ย เกิดเป๋นเรื่องเป๋นราวก็ดี เกิดทะเลาะวิวาท เกิดเป๋นปากเป๋นเสียง ก็ โอ้ หลายๆ อย่าง ต้องระมัดระวัง ต้องมีความอดทนสูง เถิงจะอยู่ได้ แต่โดยเฉพาะอย่างยิ่งเป๋นผู้นำ เป๋นหัวหน้าคนนี่นะ ต้องอดทนเป๋นอย่างสูงเลย เพราะฉะนั้นอันนี้ขันติเนี่ยถือว่ามีความสำคัญ อวิโรธนัง อันนี้ก็บ่ดี ไปถือโต้ษโขดเวรกั๋น โขดเวรหมายมั่นกั๋น จะใซ้จะแตนกั๋นนี่บ่เอา อันนี้ก็คือ เมื่อผิดพลาด เมื่อมีอะหยังแล้วก็ต้องหื้ออภัยซึ่งกั๋นและกั๋นไป มีปัญหาก็แก้ไป บ่ใจ้ว่าฮักคนนั้นจังคนนี้ คนนั้นทำหื้อตั๋วเก่า ตั๋วเก่าก็จะต้องเอาแตนนี่เนี่ย บ่ใจ้ เพราะฉะนั้นถ้าผู้ใดตี้เป๋นผู้นำตี้ดีนี่ก็จะต้องบ่ใจ๊วิธีนี้ ก็จะไปถือโต้ษโขดเวรกั๋น บ่ถูกอกบ่ถูกใจ๋นะ ก็ต้องอู้กั๋นโดยเหตุโดยผลเนาะ บ่ใจ้ว่าจ้องแต่จะทำร้ายกั๋น เปิ้นเฮาทำมาบ่ดี เฮาก็ต้องบ่ดีตอบ อันนี้ก็ถามว่าได้ก็ได้ แต่ว่าอันนั้นผลตี้ตวยมาก็คือมีแต่เสียกับเสีย เพราะฉะนั้นอันนี้เปิ้นฮ้องว่าโดยย่นย่อเนาะ ญาติโยมท่านตังหลาย หลักธรรมตี้ควรนำมาเป๋นแนวในก๋านปกครองซึ่งกั๋นและกั๋น ในองค์กร ในชุมชน ในสถานตี้ตี้ก่ำลังอยู่นั้น ตั้งแต่สถาบันครอบครัวเป๋นต้น เมื่อขึ้นจื้อว่าอยู่ตวยกั๋นหลายคนแล้วก็ถือว่าองค์กรนึ่งละ กลุ่มนึ่งละ จะต้องมีหัวหน้า อย่างบ้านอย่างจองนี่ก็ ผู้ตี้เป๋นหัวหน้าครอบครัวก็คือสามีป้อนะ เป๋นหัวหน้าครอบครัวก็จะต้องใจ๊หลักธรรมพอสมควร เจื้อเต๊อะญาติโยมเฮาท่านตังหลาย ถ้าเฮามีอยู่บ้านตึงวันตึงวันนี้ ลองพิจารณาแล้วลองเอามาใจ๊ผ่อ ถ้าเฮาอยู่ตวยกั๋นในครอบครัวนี่นะ เอาครอบครัวนี่แหละเป๋นเบื้องต้นก่อนเนี่ย ถ้าเอาหลักธรรมมาเป๋นแนวในก๋านประพฤติปฏิบัติปกครองดูแลกั๋นในครอบครัว เจื้อว่าปัญหามันมีมันก็จะบ่นักเนาะ มันจะบ่นัก เพราะอะหยัง เพราะเฮามีหลักธรรมประจ๋ำใจ๋เฮาแล้วปกครองดูแลกั๋น แต่ตึงวันนี้ส่วนใหญ่มักจะบ่มี ก็ว่ากั๋นไปเป๋นวันเป๋นวัน อู้กั๋นทำกั๋นไปเป๋นวันเป๋นวัน มันแล้วแล้วไป บ่มีอันใดมาเป๋นกรอบเป๋นแนวอย่าง มันก็เลยมีปัญหา ทะเลาะวิวาทกั๋นพ่อง หย่าร้างกั๋นพ่อง และอันใดอย่าง โดยเฉพาะอย่างยิ่งนี่ โลกดิจิตอลบ่าเดี่ยวนี้ เทคโนโลยีบ่าเดี่ยวนี้ โอ้ ตั๋วสำคัญตี้สุด ญาติโยมต้านตังหลาย ฝากไว้ตวย เสพข่าวดูข่าวนักล้ำไปก็ ว่าซื่อๆ นะ บ่ค่อยดีเต้าใด อันหลังจะทำหื้อจิตเฮาขุ่นข้องหมองมัวอย่างบ่ได้ อู้ไปว่าไปก็บ่ได้แก้ปัญหาหยัง เฮาบ่มีอำนาจ เฮาบ่สามารถจะทำได้สักอย่าง ก็ต้องปล่อยไปต๋ามวิถีของเปิ้น แต่ก็เฮา ข่าวๆ บางเรื่องบางอันก็เต้าตี้ดูตี้ผ่อก็ บางอันก็มีมูลความจริง บางอันก็บ่มีมูลความจริง เฮาผู้ฟัง ผู้เสพ ผู้ดูทุกคนน่ะ ก็จะต้องเอามาพิจารณาตวยกั๋นว่า เอ๊ะ แม่นกาว่าบ่แม่น ถูกกาว่าบ่ถูก ควรดีใส่ใจ๋กาว่าบ่ควรดีใส่ใจ๋อะเนาะ ว่าจะถ้าเฮาไปเสพข่าวรับกั๋นแล้วก็บ่พิจารณาเนี่ย โอ้ เฮาจะตกเป๋นทาส ถ้าวันใดตี้เฮาตกเป๋นทาสมันแล้วนี่ รับรองมันมีก็ปัญหาละ ขอเปิด เฮาต้านตังหลายลองเปิดผ่อกั๋น ว่าอันดีเนี่ยมันจะมีน้อยเดียวนะ ส่วนใหญ่มันอันจะบ่ดีนะเป๋นนัก หลังตี้จะแย่กั๋นไปแย่กั๋นมา ยุแยงตะแคงลั่วหื้อทะเลาะวิวาทกั๋น ในธรรมมหาวิบากเปิ้นได้กล่าวไว้เนาะ กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งเอาเนี่ย จั่งทำหื้อคนทะเลาะวิวาทกั๋น ผิดเถียงกั๋น อันเนี้ยเป๋นวิบากกรรมอย่างนึ่ง คนใดทำอย่างอั้นแล้วก็จะเป๋นวิบากกรรมติดตั๋วเขา ญาติโยมต้านตังหลาย ขอหื้อตั้งมั่นเต๊อะ ตั้งมั่นอยู่ในหลักคำสอนของพระพุทธเจ้า หลักคำสอนของในตางพระพุทธศาสนาเต๊อะ ขอหื้อเจื้อมั่นได้ว่าทำดีได้ดี ทำบ่ดีย่อมได้บ่ดีเนี่ย อย่างเฮาหันกั๋นตึงวันเนี่ย ข่าวๆ บางเรื่องบางอันเนี่ย เฮาบ่คาดคิดว่ามันจะเกิด แต่มันก็ยังเกิด ก็ถามว่าบางเรื่องบางอันเนี่ย บ่ได้เกิดมาวันนี้วันวา ตั้งแต่ไหนแต่ไรมาแล้ว อะหยังยังบ่สามารถพิสูจน์มา ยังบ่ปรากฏหื้อเฮาหันเนี่ย มาปรากฏอย่างบ่าเดี่ยวนี้ อันนี้เปิ้นฮ้องว่ากรรมตี้ทำน่ะ มันตวยตันแล้ว คือก๋านส่งผลของกรรมตี้ทำอะ มันสำแดงผล ก็เลยต้องเป๋นเหตุตี้จะทำหื้อเกิดขึ้น อย่างนี้เป๋นต้น อันนั้นก็กรรมตังหลายตี้เฮาทำไว้อย่างใดอย่างนึ่งก็ดีเนี่ย ถ้ามันเป๋นกรรมเบาได้ก็บ่เป๋นหยัง แต่กรรมหนักๆ นี่ เออ บ่ได้เน่อ ญาติโยมต้านตังหลาย วันใดวันนึ่งเมื่อเถิงคากาละตี้มันครบรอบ ตี้มันจะต้องมาตอบสนอง เฮาก็ต้องยอมฮับสภาพมัน เพราะหยัง เพราะเฮาทำไปแล้ว เฮาจะต้องยอมฮับสภาพความเป๋นจริงนั้น เฮาบ่ต้องเซาะหาหยังมาหื้อกรรมมันหมดมันหายเนี่ย มันเป๋นไปบ่ได้ เมื่อทำลงไปแล้วถือว่าเป๋นกรรมละ นี่ก็กรรมเก่าตี้มันเกิดขึ้น อันใดตี้มันเกิดขึ้นด้วยก๋าย ด้วยวาจา ด้วยใจ๋ ก็มันแล้วไปอย่างเงี้ย แต่พยายามอันใหม่เนี่ย มันจะไปหื้อมันมี ถ้ามันอันเก่าก็มี อันใหม่ก็เพิ่มแหมนะ โอ้ อันนั้นซ้ำไปยากตี้จะ เพราะนั้นแล้วก็ฝากญาติโยมศรัทธาสาธุชนทุกท่าน ท่านผู้ฟังทุกท่านตวยเน่อ ก็ได้ยินได้ฟัง สำหรับรับฟังก็บ่มั่นใจ๋นะ ท่านอาจ๋ารย์ท่านมหาว่าเสียงมันจะชัดเจนก่อนะ เพราะว่าระบบก็บ่ค่อยมั่นใจ๋ แต่ว่าเพราะวันนี้เป๋นวันแรกตวย ทดลองดูว่า เออ ถ้ามันดีก็จะใจ๊ระบบนี้ต่อไป ถ้ามันบ่ดีก็ค่อยว่ากั๋นนำกำ ก็ใจ๊ผ่านระบบ ท่านอาจ๋ารย์มหาเปิ้นว่า โทรตังไลน์เอาเนาะ เตสน์ไปเลย ว่าไปเลย แล้วก็ร่างว่าดีกะ ถ้ามันบ่ชัดเจนอย่างใดอย่างนึ่ง ก็ต้องกราบสุมาภัยและขออภัยกับครูบาอาจ๋ารย์ศรัทธาญาติโยมตี้ได้ฟังตวยเนาะ เดี๋ยวจะส่งหื้ออาจ๋ารย์ฟังตวยครับ ครับ ครับ เดี๋ยวอัน เพราะว่าผมบ่มั่นใจ๋นะครับอาจ๋ารย์ครับ เสียงชัดดีครับอาจ๋ารย์ ชัดดี ถ้าอาจ๋ารย์มีเฟซบุ๊ก ผมก็เข้าไปดูในเฟซบุ๊กไลฟ์ผมก็ได้ เดี๋ยวผมจะส่งตี้อันวัดฝายหินเปิ้นอัน บันทึกเป๋นอันยูทูบเนาะ ส่งไปหื้ออาจ๋ารย์ อ๋อ อาจ๋ารย์เตรียม ครับ ทำไว้จิมนะ เตรียมทำไว้ พอดีดูว่าวันพรุ่งนี้ถ้าอาจ๋ารย์มีใผเข้าก็จะนิมนต์ท่านอาจ๋ารย์เข้าวันพูก อ๋อครับ ถ้าได้อาจ๋ารย์ก็เอิ้นมาก่อน ถ้าสมมุติว่าหอยไห้ ถ้ามันชั่วโมงป๋ายเนี่ย อาจ๋ารย์ยาวได้เลย เดี๋ยวถ้าอย่างใดวันพูก อ๋อ ผมเช็คเวลาแหมกำเนาะ ครับ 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 ครับผม วันนี้เนื้อหาสาระดีมากครับ ขอบคุณ ครับผม ท่านอาจ๋ารย์ ครับ ตี้เมตต๋ามาสร้างสีสันหื้อกับศรัทธาญาติโยม เปิ้นหูฟังธรรมพื้นเมืองกั๋นนักครับ คนเฒ่าคนแก่เนาะ อ๋อ ครับ ครับ ยินดีครับ มีธรรม ยินดี เก่าๆ มีหยังก็ ครับ ครับ บ่ติดตี้ไหนนี่มันบ่เป๋นปัญหาครับ แต่อันนั้นมันจัง ครับ เดี๋ยวผมจะประสานแต่เนิ่นๆ ถ้าสัก ครับ ครับ ประมาณ ได้ครับ สัก ผมยินดีครับ 5 โมง ยังไงก็เอิ้นมาเลย ครับผม ถวายความเคารพท่านอาจ๋ารย์เป๋นอย่างสูงนะครับ ครับ ผมกราบไหว้สาครับ ถวายความเคารพครูบาอาจ๋ารย์ เจริญพรญาติโยมศรัทธาทุกท่านเน้อ สาธุ ครับ ศรัทธาญาติโยม จบลงไปครูบาอาจ๋ารย์เนาะ ท่านอาจ๋ารย์เป๋นผู้ตี้คร่ำหวอดในก๋านพัฒนาวงก๋านพระสงฆ์เฮาเมินนานละเน้อ